2 రోజులుగా కురుస్తున్న భారీ వర్షాలతో బ్రిటన్ ఉక్కిరిబిక్కిరి అవుతోంది. ఆదివారం నుంచి ఎడతెరిపి లేని వర్షాల కారణంగా పలు నదులు ఉప్పొంగి ప్రవహిస్తున్నాయి. మిడ్లాండ్, వేల్స్ సహా తూర్పు వాయవ్య ప్రాంతాలు వరద గుప్పిట్లో చిక్కుకున్నాయి. స్కాట్లాండ్ సహా హెడింగ్టన్, తూర్పు లాథియన్, తూర్పు ఎడిన్బరో వరదల్లో తీవ్రంగా దెబ్బతిన్నాయి. అనేక ప్రాంతాల్లో ఇళ్లలోకి నీరు చేరుతోంది. రవాణా సౌకర్యాలకు తీవ్ర అంతరాయం ఏర్పడింది. మరికొన్ని రోజులు ఇదే పరిస్థితి కొనసాగుతుందని అధికారులు వెల్లడించారు. బాధితులను సహాయక సిబ్బంది సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు.